您好。 你好，你好。 你好，請問是上車還是下車投錢呢？ 你好，請問係上車抑係落車囥錢呢？你好，請問係上車抑係落車囥錢呢？ 請上車投現金。請問你要到哪裡？ 請上車囥錢，請問你討去哪位？請上車囥錢，請問你討去哪位？ 我要到六堆客家文化園區，票價是多少呢？ 全票是27元哦。 𠊎討去六堆客家文化園區，票價係幾多咧？ 全票係27箍哦。 𠊎討去六堆客家文化園區，票價係幾多咧？ 全票係27箍哦。 請問可以在車上飲食嗎？ 請問會用得車頂食物件無？請問會用得車頂食物件無？ 台灣好行，在車上可以吃東西，但要維持車上整潔。 台灣好行，在車頂會用食物件，毋過愛維持車頂个淨俐。台灣好行，在車頂會用食物件，毋過愛維持車頂个淨俐。 沒問題。 請抓穩扶手，小心哦。 無問題。 請睏好扶手，細義哦。 無問題。 請睏好扶手，細義哦。 謝謝。 勞力，勞力。